แต่รู้จักอุปนิสัยซึ่งกันและกัน แต่ละคนก็ต้องอาศัยการอยู่ร่วมกันนานๆ จั่งสิรู้จักอุปนิสัยที่แท้จริง ส่ำใดส่ำหนึ่ง ดังเดือนสองเดือน ปีหนึ่งก็ยังบ่รู้ดอก ต้องหลายๆ ปี รู้จนตายอยู่พุ้นละ เนาะ แต่ช่วยอยากรู้จักว่า ภายใน หรือความคิดเขา ความรู้สึกของเขา คิดแบบใด กับหลายๆ เรื่องหลายๆ อย่าง ก็ต้องอาศัยการสนทนากัน คุยกันนะ จั่งว่า อยากรู้อุปนิสัย ก็ต้องให้อยู่ร่วมกันนานๆ อยากรู้นิสัยใจคอ ก็อาศัยการคุยกัน สนทนากันนั่นเอง การคุยกัน สนทนากัน เขาสินำสิ่งที่เขายึดไว้ออกมาแสดง คนเฮามีความรู้สึกนึกคิดแบบใด ก็สิเอาสิ่งนั้นแหละออกมาคุย เฮาก็รู้ได้โดยการคำนวณ ก็พอไปได้อยู่ นั่นแหละ ทีนี้ถ้าว่า หลักการปฏิบัติทั้งเบิดแล้วนะ ถ้าใดมันออกนอกแนว บ่เป็นไปตามที่พระพุทธเจ้าสั่งสอนเด้อ ไปก็ตาม จะไปฟัง จะไปนำ จะไปติดตามเด้ มันเฮ็ดให้เนิ่นช้าและเสียเวลา เกิดอัตตาตัวตน เกิดมานะ คือใจ ทิฏฐิ คือความเห็นที่มันฝังไปในจิตใจ มันแงะออกยากอยู่เด้ แต่คนเข้าไปยอมรับ เข้าไปเชื่อถือแล้ว ยากคือหยังนี่ที่สิแกะออกได้ นั่นแหละ อันใดที่มันเฮ็ดให้เกิดความยึดมั่นถือมั่น อย่าไปตาม แต่อันใดที่มันเฮ็ดให้ปล่อยวางจากสิ่งทั้งหลายทั้งปวงได้ ที่จริงแม่นหยังก็ช่างเด้ เพิ่นให้ปล่อยเบิดเด้ แม้แต่ความสงบเพิ่นก็บ่ให้ยึด เห็นบ่นี่ แม้แต่ความสงบก็ยังบ่เที่ยงเด้ แม่นบ่ ถ้าสงบยิ่งแบบฌาน รู้จักบ่ล่ะ เรียกว่าอารัมมณูปนิชฌาน คนที่ยึดติดสมาธิแบบสงบแบบบ่ประกอบไปด้วยการเห็นพระไตรลักษณ์ แต่ลักขณูปนิชฌาน เบิ่งลักษณะของความไม่จีรังยั่งยืนของสิ่งทั้งหลายทั้งปวงพร้อมเด้ เห็นแม้กระทั่งว่าความสงบแบบนี้ก็ยังบ่เที่ยง บ่จีรังยั่งยืน แต่ความสงบแบบฌาน แบบเข้าไปเพ่งอยู่ในอารมณ์เดียว บ่ยอมใช้ความคิดเห็นอย่างอื่น จั่งซี้ เรียกว่า เฮาสิเกิดการยึดหรือการกดไว้ หรือจงใจ เข้าใจบ่ จงใจ เจตนา ตั้งอยู่ว่าต้องแบบนี้ ถ้าบ่ได้แบบนี้เด้ โมโหเลย นั่นแหละ เป็นจั่งซั้น นี่เรียกว่าอารัมมณูปนิชฌาน ฌานสองลักษณะ บอก ถ้าลักขณูปนิชฌาน ลักษณะความเป็นไปแห่งสิ่งทั้งหลายทั้งปวง หรือลักษณะแห่งจิตก็ได้ จึงว่าลักขณู นั่นแหละ เฮาเอาตัวพี้นี่แหละ เป็นหยังหลวงพ่อจั่งเน้นการทรงฌาน เจริญฌานด้วยอานาปานสติ ดูกาย ก็คือเห็นจิต ดูความคิดจะเห็นความรู้สึก คือเวทนา บัดนี้สรุป กาย เวทนา จิต ทั้งหลายเหล่านี้ ก็จึงจะเห็นสิ่งทั้งหลายทั้งปวงตามความเป็นจริง คือเห็นธรรม นั่นเรียกว่าหลักสูตรพุทธเจ้าเฮานี่ ว่ากาย เวทนา จิต ธรรม ธรรมคือสิ่งทั้งหลายทั้งปวงตามความเป็นจริง ล้วนแล้วแต่มีความเกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น การยึดหยังก็แล้วแต่ ถ้าเฮายึดแม่น ยึดบุญก็คือยึดบาป คือติดดี ก็ต้องติดเลวไปพร้อมนำกัน ติดสุขก็คือติดทุกข์ไปนำกัน ติดความสงบก็คือแม้ความสงบบ่อยากได้ ก็ต้องได้คือเก่า เข้าใจบ่นี่ จึงว่าให้เบิ่ง ให้อาศัยลักขณูปนิชฌาน ที่เฮาทรงฌาน เจริญฌาน หรือการเพ่งอยู่ในลมหายใจเข้าออก คือคำว่าบ่ให้เข้า บ่ให้เข้าไปลึก ส่วนนอกนั้นก็คือ ถ้าแม้นว่ามันจะเข้าไปเอง ก็บ่ให้เข้าไปถือเอา เข้าใจบ่นี่ นะ นี่คือมันก็ตรงคักแล้วล่ะ เรียกว่าลักขณูปนิชฌานนะ มันตรงแล้ว เพียงแค่ปฐมฌาน หรือขั้นต้น หรือเบื้องต้นนี่เด้ ปฐม หรือเบื้องต้น เฮามีความรู้สึกโตอยู่แค่กับลมเข้าออก ตลอดทั้งมีอาการปีติเกิดขึ้น เฮาก็สิเห็นความคิดเปลี่ยนไป ไปคิดถึงบ้าน ดึงกลับมา ไปคิดถึงสัตว์เลี้ยง ดึงกลับมา ไปคิดถึงคนที่รัก ดึงกลับมา ไปคิดถึงคนที่เกลียด เคยทะเลาะเบาะแว้ง ดึงกลับมา ไปคิดถึงอดีตเก่าๆ สมัยเรียนประถม ดึงกลับมา ถ้าเฮาเข้าใจคำว่าลักขณู หรือลักษณะของจิตที่ไม่ใช่ตัวไม่ใช่ตน ที่ไม่ควรเข้าไปถือเอา คือจิตน่ะมีหน้าที่คิด เข้าใจบ่เนี่ย จิตน่ะมีหน้าที่คิด คิดถึงสิ่งนั้นสิ่งนี้ จิตนี่อาศัยอิหยังมาเป็นตัวผูกมัด ก็อาศัยตา อาศัยหู จมูก ลิ้น กาย แม่นบ่ จึงบอกว่าทุกสิ่งทุกอย่างมันรวมอยู่ในจิตนั่นล่ะ มันรวมอยู่ในตัวนี้แล้ว จิตจึงมีหน้าที่คิด จิต มโน วิญญาณ ถ้าจะพูดถึงให้ฟังเข้าใจง่าย อันเดียวกัน อันเดียวกัน ที่บอกว่าซุคนเคยรู้สึกมีความโกรธบ่ มี ความโกรธมาแต่ไส สมมุติว่าเรื่องราวผ่านไปแล้ว 5 ปี เฮาไปคิดถึงคนที่เฮาบ่พอใจ ที่เจ็บใจอยู่ตลอด อิหยังคิดอ่ะ ก็จิตตั๊วคิด แม่นบ่ อิหยังล่ะมโน ก็นึกภาพไป จริงปรุงแต่งจินตนาการนั่นแหละ มโนก็เลย ก็คือความคิดสารพัดนั่นแหละ สังขารก็ว่า จักว่านี่ บัดนี้คิดไปแล้วเกิดหยัง เอา วิญญาณรับรู้ความรู้สึกบ่พอใจแม่นบ่ นั่นแหละ จั่งว่าเว้าแสดงหนทางที่เกิดความเข้าใจง่ายคักแล้ว อยากรู้ว่าเจ้าของบรรลุหรือบ่บรรลุนั่น เอาความรู้สึกในตนเองนั่นเทียบเจ้าของเองเด้ เพราะว่าบ่มีผู้ใดมาเข้าถึงความรู้สึกนำเฮาได้ แล้วก็บ่มีผู้ใดมาบังคับความคิดเฮาได้ นี่ ความรู้สึกพอใจกับไม่พอใจ เห็นสิ่งที่แต่เก่าก่อนเคยพอใจ เคยยินดีเนาะ มันก็เห็นปั๊บมันสิเข้าใจในความบ่คิดอยู่ แต่ว่าบ่มีอารมณ์ในสิ่งที่คิด ว่าคิดไปเรื่องใด คิดเป็นอนิจจังอนัตตาทั้งหมด แต่กี้เฮาเคยหลงใหลในสิ่งนี้ เฮาเข้าใจว่ามันดี มันสวยงาม เฮาเลยไปยึด เฮาก็เลยทุกข์กับสิ่งนี้ แท้ที่จริงสิ่งนี้ก็แค่มีเกิดดับเป็นธรรมดานี่ แต่ว่าความเร็วของมัน มันสิเกิดดับพร้อม มันเห็นปั๊บ มันสิรู้ว่าพอใจอยู่ตะกี้ จักว่า แต่ว่ามันบ่คิดเด้ นั่นแหละ ก็เลยบอกว่าเอาความรู้สึกนั่นแหละ อารมณ์พอใจก็ไม่มี ไม่พอใจก็ไม่มี เข้าใจบ่นี่ นี่แหละก็ว่าเอาอารมณ์ความรู้สึก ที่ว่าใจ ใจ ใจในภาษา ความรู้สึกนั่นแหละ นั่นแหละ คำว่าอาสวะก็คืออารมณ์ความรู้สึกที่ยังข้องอยู่เด้ เว้าชัดปานนี้แหละ แต่ว่าเรื่องภาษามันอาสวะขยะ เห็นปะ ขยะคือของถิ่มแล้ว คือของที่เฮายังไปข้องเกี่ยวมันอีหยัง ของที่ถิ่มแล้ว พอใจกับไม่พอใจคือของทิ้งทั้งหมดนั่นแหละ ว่าอาสวะขยะ ตอนนี้เฮาฝึกตนเองแล้ว มันก็มีญาณเกิดขึ้น หมายถึงรู้ทันมันเอง ญาณก็เลย ญาณะก็แปลว่ารู้นั่นแหละ จักว่าล่ะ รู้ทันมึงแล้ว กูรู้ทันมึงแล้ว กูบ่คิดปรุงแต่งต่อ อารมณ์ก็เลยเกิดบ่ได้ จักว่า ทันหยัง ทันอนิจจังอนัตตาน่ะ มันทันอื่นแหละ นั่นแหละ อาสวะขยะ อริยะ ขั้นใดก็ซ่าง สว่าด้วยเรื่องของศีล ศีลนี่เป็นตัวรับประกัน ปัดเป็นมาตรฐาน ตัวรับประกัน ตัวรับรอง ว่าเป็นอริยะแต่ละขั้น แต่ละขั้นนะ แต่คนผู้นั้นรู้ในตัวเองเด้อ ศีลคือความคิดที่ไม่มี แต่เป็นคำเว้าซื่อๆ ได้ว่าความคิดที่ไม่มี ที่ไม่มีความคิดว่าอยากทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ จักว่าเนี่ย นี่คือสิเป็นเครื่องรับประกัน และศีลนี่ก็ไม่มีมิจฉาวานิชา เข้าใจบ่นี่ อยากรวยมีเป็นปกติ แต่ว่าที่จะให้กระทำการอย่างอื่น อันเป็นเครื่องขวางพระนิพพาน ไม่ทำ ไม่ค้ามนุษย์ บ่ว่าสิหลอกเขาไปขายแรงงานก็ช่าง บ่ว่าสิหลอกเขาไปขายโตเป็นโสเภณีหรือหยังก็แล้วแต่ เข้าใจบ่ นี่ไม่ค้ามนุษย์ ไม่ค้าเนื้อ คำว่าค้าเนื้อ คือบ่ขายสัตว์ต่างๆ แม้นจะเป็นเนื้อหมู เนื้อวัว เนื้อควาย เนื้อเป็ด เนื้อไก่ เนื้อปลา เนื้อหยังก็ช่าง บ่สั่ง บ่หา บ่ค้า บ่ขาย ทั้งที่มีชีวิตอยู่และเป็นเนื้อ ไม่มีชีวิต ใช่ปะ ไม่ค้าเหล้า เครื่องดองของมึนเมา ที่ทำให้เกิดความเสียสติทุกชนิดนี่ ไม่ค้าอาวุธ จักบ่ อิหยังก็ช่าง จะเป็นอาวุธที่ฆ่ามนุษย์ด้วยกัน หรืออาวุธที่ฆ่าสัตว์อื่น ไม่มี อันที่ห้า ไม่ค้ายาพิษ เห็นบ่ เขาจะบ่ทำอาชีพนี้เลยเด้ นี่คืออันที่ห้า มิจฉาวาณิชาห้าอย่าง มันบ่แม่นว่าพระพุทธเจ้าห้าม แต่เพิ่นบอกทาง เข้าใจบ่นี่ ศีลห้าก็บ่แม่นเพิ่นห้าม แต่เพิ่นบอกทาง ถ้าเจ้าอยากอยู่ดีมีสุข ถ้าเจ้าอยากบ่มีเรื่องกังวลและเร่าร้อน บ่ฮ้อนใจเรื่องนั้นเรื่องนี้ ถ้าเจ้าปฏิบัติได้ ก็เป็นความสบายใจของเจ้าเอง เป็นความสงบของเจ้าเอง เป็นความเย็นของเจ้าเอง เข้าใจบ่ล่ะ บ่แม่นข้อบังคับ บ่แม่นข้อห้าม แต่ว่าถ้าเธอทำสิ่งนี้ เธอจะได้สิ่งนี้ เข้าใจบ่ล่ะ นั่นแหละ จั่งบอกว่า ศีล บ่ว่าขั้นใดก็ช่าง ตั้งแต่โสดาบันขึ้นไป จนถึงอรหันต์ มาตรฐานเดียวกัน ไม่มีความคิดที่จะเบียดเบียนทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน บ่มีเลยเด้ อันคำเว้านี่ ถ้ายังมีอยู่นั่นน่ะ แม่น กู คำว่าเจตนา คือมันสิบ่คิดเลยแหม มันบ่ได้กังวลเรื่องสิฆ่าหยังหรือบ่ฆ่าหยังเด้ บ่มีความคิดเลยแหม เข้าใจบ่เนี่ย แต่เจ้าเข้าใจบ่ ข้อยสิเริ่มศูนย์แล้ว มันบ่มี เข้าใจบ่นี่ ว่าบ่คิดหยังเลยนี่แหม รู้จักบ่นี่ นั่นแหละ ทั้งว่าสนับสนุนให้ผู้อื่นทำหรือตัวเองทำเอง บ่มีเลยเด้ อันนี้เฮาบอก เฮาใช้ภาษาสมมุติเว้าให้ฟังซื่อๆเด้ วิมุตติบ่มีก็แล้วกัน บ่มีแนวเว้า ถ้าสิเอาแต่วิมุตติเนาะ ถ้าจะเอามันหลุดพ้นออกจากความคิดทั้งหลาย ความเห็นทั้งหลาย ความคิดเห็นทั้งหลายเหล่านั้นมันหลุดออกแล้ว สัมมาทิฏฐิก็บ่มี มิจฉาก็บ่มี บุญก็บ่มี บาปบ่มี พุทธธรรมสงฆ์ก็บ่มี พู้นแหล้ว เข้าใจบ่ล่ะ บ่เข้าใจก็ซ่างได้ปานนั้นล่ะ บ่เป็นตาเข้าใจดอกว่า แต่ว่าพุทธธรรมสงฆ์บ่มีเนาะ เข้าใจบ่เข้าใจก็ซ่างเด้ นั่นแหละ ก็เลยว่า ศีลแห่งอริยะเจ้าทั้งหลายเสมอกัน เป็นเดียวกัน บ่มีความแตกต่าง เข้าใจบ่นี่ ไม่มีความแตกต่าง และวิมุตติคือความหลุดพ้น ก็เสมอกันอีก ไม่มีความแตกต่าง หมายถึงเอาอรหันต์บัดนี้ พระพุทธเจ้ากับพระโมคคัลลาสารีบุตร แม้สาวกปัจจุบันนี้ ไม่มีความแตกต่าง เป็นอันเดียวกัน เข้าใจบ่ล่ะ เป็นอันเดียวกัน แต่ความสามารถในการสั่งสอนแสดงธรรมต่างกันอยู่ เพราะขึ้นอยู่กับการบำเพ็ญร่วมกัน เหมือนกับพระพุทธเจ้าว่า ผู้บ่มีอุปนิสัยวาสนา บ่เคยทำบำเพ็ญบารมีร่วมกันมา เพิ่นก็สอนบ่ได้ บ่แม่นว่าไผสิสอนไผได้ทั้งเบิดเด้ สอนบ่ได้ บอกบ่ได้ หลายครั้งหลายคราอยู่ บางครั้งพระองค์ไป แต่ว่าเพิ่นสิไปแค่เริ่มจุดประกายให้ ไปสู่พวกนิครนเดียรถีย์ บางหมู่เหล่านี่ เพิ่นสิไปแต่ตี 5 มันบ่ทันได้แจ้งเห็นลายมือ เว้าภาษาเฮาซะก่อน เพิ่นสิเข้าไปค้างกับเขา เพิ่นสิคุยจั่งซั้นจั่งซี้ไปหลายอย่าง ซึ่งเขา อย่างบางสำนักพวกนิครนทั้งหลายถาม ท่านทำสมาธิแล้วได้อะไร เห็นบ่ล่ะ ไม่ได้อะไรเลย บัดนี้ ถ้าทำไม่ได้อะไร แล้วท่านทำอะไร ทำเพื่ออะไร เห็นบ่ล่ะ บัดนี้พุทธเจ้าถาม แล้วพวกท่านทั้งหลายทำเพื่ออะไร เราทำเพื่อได้รับความสงบ นี่เห็นบ่นี่ เขาเข้าไปยึดเด้นั่น แต่ท่านทำไม่ได้อะไรเลย เนี่ย แสดงว่าท่านหลอกลวงโลก ถ้าพูดอย่างนี้เราไม่เข้าใจ หมายถึงเดียรถีย์บอกกับพระพุทธเจ้า ก็สมควรแล้วแหละที่ท่านจะไม่เข้าใจ เพราะท่านทำเพื่อความยึดนี่ แกล้งพอดีมันกับบิณฑบาต เข้าใจบ่ล่ะ เพิ่นเว้าส่ำนั้น นี่เป็นการไปสะกิดแผล จุดประกายให้ เพื่อข้างหน้า จักว่าเพื่อข้างหน้าเด้ อุ้ย เพิ่นวางแผนความเมตตาไว้กับสรรพสัตว์นี่ธรรมดา ทุกอย่างต้องมีเหตุเปิดซะก่อน เพราะว่าคนผู้นี้อาจจะไปพรหมโลก หรืออาจจะไปสวรรค์ก็ช่าง หมายถึงพวกเดียรถีย์นี่ เพราะเขามีสมาธิ จิตเขาตั้งมั่นอยู่แล้ว ศีลเขาก็มีในหั่นน่ะ เข้าใจบ่นี่ เมื่อจิตตั้งมั่น ศีลก็เป็นบริสุทธิ์เลย เนี่ย คือเฮานอนหลับนี่ เฮาก็มีศีลเด้ อย่าว่า นี่เทียบให้เข้าใจง่ายๆเด้ เฮานอนหลับนี่มันบ่มีหยังเลย บ่มีความคิดนี่แหม เนาะ หลับแบบบ่ฝันนี่แหม แบบนั้นแหละ แบบนั้นแหละ คิดออกแล้วบาดนี่ ว่ามันเป็นแบบใด แต่ว่าที่นี่เฮาบ่ได้หลับ เฮาอยู่ธรรมดานี่แหละ มันสิบ่ไปนึกเลยเรื่องสิไปอยากฆ่าไผลักไผ จักบ่นี่ นั่นแหละ แบบนอนหลับ แต่พูดถึงว่าอรหันต์แล้วเสมอภาคกันเบิด บ่ว่าจะเป็นแบบปฏิสัมภิทาญาณ ปฏิสัมภิทาปัตโต เนาะ สัมภิทาสี่ พวกนี้ แบบอภิญญาหก แบบวิชชาสาม แบบสุขวิปัสสกะ วิมุตติย่อมเสมอกัน พระพุทธเจ้า พระปัจเจก และอรหันตสาวก เสมอกัน บ่แตกต่าง เข้าใจบ่นี่ นั่นแหละ ถึงว่าบ่ต้องไปแผงๆ ไปปฏิบัติอย่างอื่นดอก ไผก็ดี เอาแค่กายเวทนาจิตนี่ เดี๋ยวมันก็เห็นธรรมเองดอก ว่าคำว่าธรรมนี่คือความจริงในสิ่งทั้งหลายที่เกิดดับนั่นเด้ ไผบ่เข้าใจส่ำนี้กูก็งึดคือกันนั่นล่ะวะเนาะ ความสงบเพิ่นก็ยังบ่ให้ยึดแหม แม้นความรู้ที่เข้าไปเห็นจริง ก็ยังบ่ให้ยึด แต่หลายคนไปยึดแค่ความสงบ นี่แหละ สงบแบบฌานแหม อารัมมณูปนิชฌาน นี่เว้าภาษาบาลีบัดนี้ กูมักฌานนี่ กูสิแช่อยู่จั่งซี้ แม่นหยังเกิดขึ้นก็ซ่าง กูสิบ่สนใจ นี่แหม นั่นแหละ เพราะว่าเพิ่นเลยเอิ้นสงบแบบนี้ เพิ่นก็ยังบ่ให้ยึด บัดนี้แม้กระทั่งว่าความสงบที่เกิดขึ้นจากที่เห็นเป็นไปในสิ่งทั้งหลายทั้งปวง ในโลกธรรมแปด เกิดขึ้นกระทบกระทั่งกับเฮาก็ซ่าง สงบท่ามกลางความวุ่นวาย สงบท่ามกลางการกระทบกระทั่ง นี่ต่างหาก แต่เพิ่นก็ยังบ่ให้ยึดแหม โอ้ย บ่ธรรมดาเด้ เนาะ แต่ว่าก็ธรรมดาเด้ โอ้ย ก็แค่นั้นแหละนะ เฮ้ย แค่นั้นแหละนะ เห็นบ่นั่นเขารวย เห็นบ่นั่นเขาได้เป็นอันนายก เห็นบ่หั่นเขาได้เป็นครู เป็นทหาร ตำรวจ เป็นนักวิทยาศาสตร์ พวกนี้รู้จักแล้วเด้ อู้ ส่ำนั้นแหละนะ แต่กิริยาภายนอกอาจจะแบบเย่อหยิ่งนะ ข้างในมันบ่ได้แม่นของสิไปได้เห็นกันง่ายๆเด้เนาะ ข้างในคือความรู้สึกนั่นแหละ จึงบอกว่าบ่มีผู้ใดมาเห็นความรู้สึกเฮาได้ แล้วก็บ่มีผู้ใดมาบังคับความคิดเฮาได้เด้อ นะ เฮาเป็นผู้นำของเจ้าของเอง ต้องเป็นตัวของตัวเอง เพิ่นจะบอกว่าพึ่งตนก็คือความคิดเจ้าของเองนั่นแหละ พึ่งธรรมก็หมายถึงความจริง อย่าไปพึ่งสิ่งอื่นนอกจากตนและความจริง อารมณ์เป็นเครื่องวัดพระอรหันต์ ถ้าผู้ใดเข้าใจว่าตัวเองเป็นอรหันต์ เวลาเขาเถียงอย่าสูนเด้อ เนาะ เฮานี่สูนอยู่เลย กูบ่ได้แม่นเว้ย โคตรพ่อโคตรแม่มึงด่าเบิดเอาโลด ฮอดโคตรปู่โคตรย่า โคตรพ่อใหญ่แม่ใหญ่ โคตรตาโคตรยายมันพร้อม เนาะ ตัดสิน เฮานี่ถนัดเด้ นั่นแหละ ถึงบอกว่าวิธีปฏิบัติทั้งหลายนี่ จับหลักเดียวซะ อานาปานสตินี่แหละ มันมีปาฏิหาริย์มากโพดดอก เยอะแยะ บ่จำเป็นต้องไปดีดดิ้นใส่ กสิณฟงกสิณไฟ กสิณดินน้ำไฟลมหยังดอก เห็นเขาเว้าก็สิเฮ็ดนำเขาติ ของเขามันบ่ได้เฮ็ดหยังแล้ว มันเป็นเอาเองซ้ำ อันนั้นเอาหลักเดียว อย่าหนีออกจากกาย เมื่อไหร่ที่ท่านหนีออกจากกาย เมื่อนั้นเท่ากับว่าท่านน่ะย้ายที่ทุกข์ ภพใหม่ได้เกิดขึ้นแล้ว กายคือหยัง กายคือลมหายใจ กายคือหยัง คือความรู้สึกในกาย นั่นแหละ จิตในจิต ก็คือสติกำกับจิต หรือจิตเห็นจิต เห็นว่ามันคิดไปหม่องใหม่ กลับมาอยู่ในกาย คือลม ดูกาย สติ ดูหยัง ดูลมนี่แหละ ดูกายก็เลย นึกถึงลมนี่แหละ เอิ้นว่าดูกายก็ดี ก็จะเห็นจิต เห็นความคิดเด้บัดนี้ ที่จริงก็จิตได้จิต จิตเห็นจิตคือเก่า อันนี้จักว่านี่ ตอนทุกอย่างมันรวมในจิต จิตเป็นผู้คุมอยู่แล้ว หรือว่าใจเป็นใหญ่ ใจเป็นประธาน บางครั้งที่เพิ่นออกมาว่าอิหยัง จิตเป็นนายกายเป็นบ่าว แม่นบ่ล่ะ นั่นแหละ พยายามอย่าหนีออกจากลมหายใจนี่กับอุณาโลม เฮาอยู่แค่สองจุดนี่พอ คนที่บ่ทันได้คล่อง เข้าใจบ่ ลมกับอุณาโลมให้เกิดขึ้นได้ ลมกับความรู้สึกนิ่มนวลอยู่ระหว่างกลางหน้าผากเฮาให้เกิดขึ้นได้ ยืนเดินนอนนั่ง เฮ็ดอยู่จั่งซั้นแหละ บาดมันคล่องแล้ว ขั้นที่สอง หมายถึงบ่ได้คิดถึงลมเลย แต่ความรู้สึกกับในกายก็เกิด แน่ มันก็อยู่ในเวทนา ในเวทนาคือเก่าเด้ล่ะ ขั้นที่สาม มันก็เป็นเอาเอง ขั้นที่สี่ มันก็เป็นเอาเอง ถ้าขั้นที่สามก็สิเริ่ม สามต่อสี่ เริ่มมีปาฏิหาริย์นั่นนั่นนี่นี่ คือคำว่าปาฏิหาริย์แปลว่าสิ่งที่เหนือธรรมชาติ ที่นำดึงออกมาแสดงให้ผู้อื่นเห็นนำได้นะ ผู้นั้นต้องเป็นผู้เข้าไปรู้เอาเอง ของลึกลับ นั่นก็เป็น คือจั่งเฮาว่า เฮาเห็นนรกมั่ง เฮาเห็นคนที่ตายไปแล้วมั่ง ตกนรกมั่ง ขึ้นสวรรค์มั่ง หรือเฮาเห็นอิหยังต่างๆ ก็ช่างเด้บาดนี้ แต่นี่เพิ่นก็ยังบ่ให้ยึดเด้ อย่างที่ว่าเห็นจริง แต่เรื่องมันบ่จริงดอก มันจับต้องบ่ได้เนาะ แต่มันรู้สึกสัมผัสทางในพี้ แต่ว่าก็เอามาให้ผู้ใดเห็นนำบ่ได้เด้ ผู้นั้นก็ไปเห็นเอาเอง แต่เห็นอันหนึ่งเดียวกันก็บ่ขัดบ่ง้างกันดอกนะ นั่นแหละ บอกว่าอย่าหนีออกจากกาย มันแค่ย้ายที่ทุกข์กับเกิดภพใหม่แล้วเด้ เดี๋ยวเอาหลักกายเวทนาจิตธรรม ธรรมเวทนาจิตกาย ก็อยู่ในอันเดียวกัน ในหูดังเฮานี่แหละ ไผสิเว้าวาทะแนวใดเป็นตาดึงดูดไป หยุด พวกเจ้าสิไปโดดอยู่ไส ถ้าบ่ได้พื้นฐาน บ่มีทางสิได้ยอดนะ ตั้งแต่คนที่แรกก็ยังอยู่ในท้องแม่พุ้นเด้ล่ะ เนาะ พวกเจ้าบ่ได้แม่นโอปปาติกะเด้ เนี่ย เฮาอยู่ในท้องแม่ ออกมาแล้วก็ค่อยกินนม กินน้ำ กินข้าว กินหยัง ก็ค่อยใหญ่มาเรื่อยเด้ล่ะ นั่นแหล้ว บ่แม่นออกมาปุ๊บ สิใหญ่ส่ำคน 30 ปีเลย มันบ่แม่นจั่งซั้นเด้ นี่ก็ค่อยๆเฮ็ดไป อย่าเอาความอยากไปดีดไปดิ้น จะไป อันเฮาฟังมาแล้ว เฮาอ่านมาแล้วนั่น บ่แม่นเฮาไปยึดเอาไว้ต้องแบบนั้นแบบนั้นเด้ เฮาต้องถิ่มให้เบิดคือเก่า แล้วมาอยู่ในลมหายใจเฮานี่ ลมหายใจนี่ ความรู้สึกอยู่ในนี่ จั่งสิเอิ้นว่าปัจจุบัน เอิ้นว่าสติมั่ง เอิ้นว่าปัจจุบันมั่ง คือลมหายใจเฮานี่ เกิดหยังขึ้นก็ซ่าง พวกเจ้าต้องเข้าลมหายใจก่อน เป็นหยัง คือว่า อันที่ว่ามีอุณาโลมเกิด บ่ว่าปีติเกิดอันใดหนึ่ง ปีติเกิด มีความปราโมทย์เบิกบานอยู่ในระหว่างท่ามกลางอกก็ช่าง แต่ว่านี่มันเป็นขั้นที่สามไปแล้ว เข้าใจบ่นี่ ถ้าเฮาบ่ได้พื้นฐาน อย่าหวังว่าเฮาสิได้ขั้นนี้ เข้าใจบ่นี่ ต้องไปที่หนึ่ง ที่สอง ที่สาม ไปเรื่อยๆของมันเอง ที่ซื่อๆสิไปเอายอดมันเลย มันเป็นไปบ่ได้ อย่ากระโดด เฮาคุณยอดย่างเอาดิ เฮาก็เอาตามความเป็นจริง เอากระโดดขึ้นถึงปลายได้อยู่บ่ บ่ได้ มันก็ต้องบืด ปีนขึ้น หน้าเอิกเลินเบิดนั่นแหละ ไผก็เลย แล้วก็บ่มีอุปกรณ์ซ่อยพร้อมเด้ บ่แม่นเรื่องของโลก โลกแบบที่ว่านั่นเด้ เฮาต้องปีน ต้องรู้ด้วยตนเอง ด้วยประสบการณ์ตนเองเด้ บ่แม่นว่าเอาบันไดขึ้นไปใส่เด้ นั่นเป็นเรื่องของโลก เรื่องนั้น แต่ว่าเรื่องนี้ต้องค่อยๆ คืบคลานไป มันจั่งสิมั่นคง แต่ว่าก็ต้องอาศัยลมหายใจเป็นสมถะ สมถะคือให้มันนิ่ง ให้มันปราศจากความคิดเห็นอย่างอื่นซะก่อน คนเฮาถ้าบ่นิ่ง มันจะบ่เห็นสิ่งทั้งหลายไหวติงเด้ จักบ่นี่ เหมือนเฮาคิดออก อุ๊ย อาจารย์องค์นั้นว่าจั่งซี้จั่งซี้ พุ้น ไปคิดนำเขา คือบ่เอายอดมันโลดเฮาซั่น บ่มีทาง บ่มีใดก็แล้วกันน่ะ นั่นแหละ จึงบอกว่าสมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากความคิดทั้งหลายที่เคยมีมาแล้ว ในความปรุงความแต่ง ในความอยากได้และอยากเป็นนี่ เพราะว่าเฮาเห็นแล้ว ในความได้มา มันก็มีความเสียไป ในความเกิดขึ้นก็ต้องมีความดับไป จั่งซั่นแหละ นั่นแหละ เฮาเลยบ่อยากได้ บ่อยากเป็นอีก เพราะว่ามันทัน อย่างว่านี่ ตั้งแต่กี้มีแต่ไหลไปนำมันเด้ ถ้าเฮาบ่ขึ้นไปอยู่ที่สูง เฮาก็บ่เห็นสิ่งทั้งหลายเคลื่อนไหว ถ้าเฮาบ่ขึ้นจากน้ำที่ใด เฮาก็บ่เห็นน้ำไหลเนาะ เพราะมันไหลไปในน้ำเลย จั่งว่าเน้นย้ำ เป็นหยังคือเน้นย้ำตัวนี้ ทุกคนสามารถพ้นได้นะ พ้นได้โดยตัวเองเด้ บ่มีผู้ใดเฮ็ดให้พ้นเด้ เน้นในหลักนี่แหละ ลมหายใจนี่ เวทนานี่ จิตนี่ แล้วก็เห็นสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา ดับเป็นธรรมดา บ่ว่าจะเป็นของนอก ต้นไม้และภูเขา คนทั้งหลายเกิดตาย สัตว์ทั้งหลายเกิดตาย นี่แม้เกิดดับมา นี่ของนอก ของในคือหยัง คือจิต ความคิดทั้งหลาย คิดก็คิดไปถึงอันใดอันหนึ่งก็คิดแล้วก็ดับ คิดแล้วก็หยุด คิดไปคิดเรื่องใหม่ คิดแล้วก็หยุด คิดก็ไปคิด เรื่องอื่นเกิดดับ บ่ได้แช่อยู่เรื่องเดียวเด้ นั่นแหละ เพิ่นจึงว่าบ่ให้ยึด ย่นย่อมารูปกับนาม รูปกับร่างกายนี่แหละ ธาตุทั้งสี่นี่แหละ รูปผู้ใด นามกับเวทนา สัญญา สังขาร วิญญาณกับความรู้สึกนี่แหละ ร่างกายกับความรู้สึกนี่ กายใจ เว้าภาษาเฮาคือความรู้สึกเลยตัวใจ ถ้าเจ้ายังมีความพอใจและบ่พอใจ เจ้าก็ไปเกิดใหม่ เข้าใจบ่นี่ เจ้าก็ไปเกิดรูปใหม่ บางทีก็เอาคำย่อว่า จิเจรุนิ จิตเป็นผู้คิดผู้นึก ว่าทุกอย่างรวมในจิตอยู่แล้ว รวมในความพอใจและบ่พอใจนั่นแหละ จิตตัวนี้ก็ดี จิตกับผู้รู้ ผู้รู้กับจิต หรือความรู้สึกก็คือจิตนั่นแหละ จักบ่ จิตมโนวิญญาณกับความรู้สึกนี่แหละ จักบ่ล่ะ นี่แหละ ถ้ามันคิดมันนึกเด้ ก็เจตนา คิดนึกบ่สินึกไปไส ก็บ่ไปคิดนึกถึงอันรูปร่างลักษณะท่าทางของบุคคลสัตว์สิ่งของ รูปบ่ล่ะ นั่นแล้ว ไปคิดนึกไปหาบุคคลผู้นั้นผู้นี้ ปรุงแต่งไป ว่าไป ตึกไป เกิดความพอใจบ่พอใจนั่นเกิดละ ถ้าบ่คิดถึงรูปอีหยังซะเลยเด้ มันก็เฮ็ดจั่งใดเฮาสิบ่คิดถึงรูปหยังเลย ลมหายใจเด้ มันบ่แม่นรูปแหม ถึงแม่นเพิ่นสิใช้คำบัญญัติว่า รูปฌาน จักว่า กับมันอาศัยรูปในกาย แต่ว่าลมหายใจนี่บ่มีรูป เอาแม้ผู้ใดวาดรูปลมหายใจให้เบิ่งแหน่ มันเป็นรูปจั่งใด แต่ว่ากระต่ายยังมีรูปเด้เนาะ งัวก็เป็นรูปงัว ควายก็เป็นรูปควาย หมาก็เป็นรูปหมา นั่นแหละ เพราะฉะนั้นเพิ่นสิว่าบ่ ลมหายใจเป็นกายในกายอันหนึ่ง มีรูปร่างลักษณะท่าทางก็บ่ว่าเด้อล่ะเนาะ ถ้าว่าเกศาผมนี่ยังเห็นอยู่ โลมาขนนี่ยังรู้จักอยู่ นขาเล็บนี่ นี่เล็บ ทันตาฟันนี่ ตาโจหนังนี่ มังสังเนื้อซ่อนเข้าไปในนี่อีก มันก็ยังเป็นรูปเด้อล่ะ นหารูเอ็น อัฐิกระดูก อัฐิมิญชังเยื่อในกระดูกนี่ มันก็เห็นภาพไปพร้อมเด้อล่ะ นี่มันเป็นรูปเด้อล่ะ แต่ลมหายใจมันสิเอารูปตัวใดมาปรุงขึ้นมา บ่มี จักว่าล่ะ วักกังม้าม นี่ก็เห็นเป็นม้ามอยู่เด้ หทัยยัง หัวใจ นะว่า กิโลมกัง พังผืด ปะปะสัง ยังปอดบ่ นั่นแหละ ไล่ไปมันก็เป็นรูปเลย ถ้าว่าเรื่องอันบัดนี้ ปิตตัง น้ำดี เสมหัง เสลด ปุพโพ น้ำเหลือง โลหิตัง น้ำเลือด เสโท น้ำเหงื่อ เมโท น้ำมันข้น อสสุ วัสสะ น้ำมันเหลว เคโล น้ำลาย ลสิกา น้ำมูก จนถึงละน้ำมูตรน้ำคูถ มันก็ยังเป็นรูปให้เห็นอยู่ไหมเนาะ หั้นแหล้ว หั้นแหล้ว ขนาดว่าเยื่อในกระดูก มันก็ยังเป็นรูปให้เห็นเป็นเยื่ออยู่ นั่นแหละ แต่ว่าลมบ่มีเด้เนาะ นี่ สัมผัสได้อยู่เด้ล่ะเนาะ ถ้าเขาว่ามีก็ว่าบ่แม่น แต่ว่าบ่มีก็ว่าบ่ได้ จั่งซั้นแหล้ว นั่นแหละ จึงบอกว่า ลมหายใจบ่มีรูปร่างลักษณะตัวตน บ่มีท่าทาง บ่มีลักษณะว่ากว้างหรือยาว บ่มีลักษณะว่าแหลมเป็นคม หรือบ่มีลักษณะเป็นตัวตนใดเด้ จึงบอกว่า อยู่ในนี่เถอะ ถ้าเว้าเรื่องของปัญญา ปัญญาคือการสรุปความเห็นรู้แจ้งตามความเป็นจริงเด้ แล้วสิ่งทั้งหลายทั้งปวงมันก็แค่นั้นแหละ เกิดดับ บ่มีอิหยังจีรังยั่งยืน นี่ปัญญา เข้าใจบ่นี่ เจ้าปัญญามาหาความคิดมันเป็นบ้าบ่ เขาวางแล้วเด้ คำว่าปัญญานั่น จักว่าล่ะ มันวางเบิดแล้วเด้ ถ้าว่ามันทันแล้ว จักว่า ความรอบรู้ในกองสังขารตามความเป็นจริงว่าสิ่งทั้งหลายนี่ไม่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา จะหาสักอย่างสักอันที่จะจีรังยั่งยืนนี้ไม่มีเลย นี่คือปัญญา บ่มีเลย แล้ว เห็นเขาสอนกัน เอาปัญญาเลยซั่น เอาหาแม่งบ่ พื้นฐานมึงก็บ่ได้เนาะ กล้าเว้าชัดเจนพุ้นเด้ นั่นแหละ ไปหาตั๋วคนเด้ พวกว่าอันนั้น พวกว่าอันหลักสูตรวิมุตติเลยบ่ ภายใน 15 มื้อ มีเด้ พุทธเจ้ามันบ่ได้ขายธรรมเด้เนาะ มีแต่เฮาเฮ็ดเอาเด้ แต่เพิ่นยังเฮ็ดให้ไผบ่ได้ จั่งใดจั่งว่าสิจะไปหาเฮ็ดให้ผู้อื่นได้เดี๋ยวนี้เนาะ แต่เพิ่นก็เฮ็ดให้พี่น้องเพิ่นตั๊ว แต่สิพูดถึงญาติ สุปพุทธะกับพ่อเฒ่าเพิ่น พ่อเฒ่าเพิ่นก็เอาเพิ่นคักๆ นั่นแหละ จักบ่ล่ะ น้องพ่อเพิ่นก็คักนั่นแหละ เพิ่นคือบ่เอาซั่นเนาะ คือบ่เฮ็ดให้ เทวทัตมันก็พี่น้องเพิ่นคือเก่าน่ะ เลือดเดียวกันเบิดนั่นล่ะพวกนี้ สักยะเอากันเองเบิดนั่นน่ะ นั่นแหละ มันคือว่าเฮ็ดให้จิญจมานาวิกาเนี่ย อดีตกับเคยเฮ็ด ขนาดเคยบำเพ็ญมานำกันตั๊วนั่นน่ะ มันบ่เปลี่ยนใจซื่อๆ เนาะ นี่แหละ ผู้ใดฝึกหัดปฏิบัติตามหลักสติปัฏฐานสี่ กาย เวทนา จิต เฮาก็สิเห็นธรรมคือสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา บ่มีหยังจีรังยั่งยืนจักอย่าง บ่ควรเข้าไปถือมั่น แต่ว่าก่อนสิตาย เฮาต้องหาเครื่องอยู่ให้มันชิน อีหยังล่ะเป็นเครื่องอยู่ อีหยังล่ะเป็นวิหารธรรม ลมหายใจ อุณาโลม หรืออยู่กับอาการปีติ เพิ่นเน้นเด้ ชาภักคุโรภิกขุ พวกเธอทั้งหลายจงหาเครื่องอยู่ จงเพ่งอยู่ จักบ่ จงเพ่งอยู่เถอะ เอิ้นวิหารธรรมก็ว่า เมื่อชาภักคุโรภิกขุแล้ว ปีติปราโมทย์ ความเบิกบานย่อมเกิดขึ้น เมื่อจิตใจมันเบิกบานเกิดขึ้น เกิดความผ่อนคลาย เรียกว่าปัสสัทธิ ผ่อนคลาย ไม่มีความกังวลใดๆ ทั้งสิ้นนะ ถ้าบ่มีความกังวลแล้ว ศีลมันก็เป็นขึ้นมาตั๊ว จิตย่อมตั้งมั่น ตั้งมั่นคือตั้งอยู่ในลมหายใจนี่แหละ ตั้งมั่นอยู่ในอาการปีติปราโมทย์อย่างใดอย่างหนึ่งนี่แหละ เมื่อนั้นเธอจะเห็นสิ่งทั้งหลายทั้งปวงอุบัติขึ้นแล้ว ย่อมดับไปเป็นธรรมดา ก็เข้าสู่หมวดอุเบกขาตั๊ว จักบ่ล่ะ เมื่อเขาว่าอุเบกขา อุเบกมาจากคำว่าอุปปาติ หรืออุบัติ มาจากบ่นี่ ขามาจากคำว่าสังขาร ก็จะเห็นความคิดทั้งสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา ดับเป็นธรรมดา บ่ว่าจะเป็นของนอกและของใน เว้าอีกศัพท์หนึ่งว่าสังขารุเปกขาญาณ ความคิดทั้งหลาย แม้นเกิดขึ้นแล้วนี่ สังขารุนี่ เปกขานี่ เปกขามาอุบัตินั่นแหละ ญาณะ รู้เห็นความคิดทั้งหลายว่า ความคิดทั้งหลายเหล่านั้น มีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา คิดถึงคน คิดถึงลุงแล้วก็คิดถึงป้า คิดถึงลูกแล้วคิดถึงหลาน คิดถึงบ้านแล้วก็คิดถึงรถ คิดถึงนั่น อ๋อ มันคิดไปเรื่อยๆ ของมัน ส่วนว่าเฮาบ่สมควรสิดึงเรื่องนั้นเข้ามาใคร่ครวญพิจารณา หรือนึกตรึกตรองเพื่อก่อเกิดอารมณ์ มันก็เห็นสังขารุเปกขาญาณตั๊ว ก็แค่ว่าเห็นมันซื่อๆ เด้บัดนี้ แต่เทียบแบบวัตถุ แบบโลกๆ ถ้าเฮายืนเทิงฝั่งแล้ว น้ำมันไหลนำห้วยนั่น ง่าไม้ ใบไม้ เกิบขาด หรือปลาเน่าไหลมานำน้ำ มันก็แค่เหลียวให้เฮาเห็นผ่านตาซื่อๆ ถ้ามันบ่ผ่านเด้ ฮู้แม่นหยังวะ แม่นหยังวะ นำไปจักฮู้แม่นบ่ ดีบ่ดีโดดลงไปเอาหั่น นะ เกิดละ นั่นแหละ ภพเกิดแล้ว เกิดตั้งแต่คิดอยากได้กับอยากเป็น อยากได้มาเป็นของเจ้าของ ก็เกิดอัตตาตัวตนตั๊วเนาะ อยากเป็นนี่ นั่นน่ะ นั่นแหละ คนที่เขาเจ้าบรรลุ เขาเจ้าบ่ได้ว่าเขาเจ้าบรรลุ แต่ว่าเขารู้ในความรู้สึกของเขาเจ้าว่าบ่มีความรู้สึก อันนี้เว้าเรื่องพระอรหันต์ นั่นแหละ ไผสิยอม มันก็รู้จักนี่ แต่ว่ามันบ่เอาแล้ว เกิดดับพร้อมเด้อันนี้ จักมันบ่เอาแล้ว มันบ่เอาคำยอมของเขามาคิดได้แหมเด้อ เกิดดับพร้อม มันบ่เอามาไตร่ตรอง ไผสิด่า มันก็บ่เอามาคิดว่าด่ากูหาแม่งหยัง เนาะ กูไปเฮ็ดเหยียบปากพ่อมึงบ่ มันบ่คิดเด้ อารมณ์มาเกิดบ่ได้ ก็คือมันบ่เอา ที่จริงบ่มีคำเว้า แต่ว่าเว้าเทียบให้ฟัง จักว่านี่ โอ้ สูงเท่าเนาะบาดนี้เนาะ สูงจนบ่มีหยัง อันเว้ามื้อนี้เนาะ จั่งซั้นแหละ เอาอารมณ์มาเป็นเครื่องวัดเจ้าของ ตนเท่านั้นวัดตนเอง เข้าใจบ่ล่ะ จิต ถ้ามันอยู่ในจิต มันเห็นตัวเองแล้ว มันสิไปไสเนาะ ลมหายใจก็คือกายในกายอันหนึ่ง ในหมวดแห่งกายทั้งหลาย อาการ 32 เพิ่นว่าไว้ ถ้าว่าไปโดยธาตุก็ธาตุทั้งสี่นั่นแหละ ถ้ามันบ่ตายเด้ มันก็เป็นธาตุ 42 ธาตุไฟเท่าใด สี่ ธาตุลมเท่าใด หก แน่ แล้วมัน 42 ตั๊ว เฮาย่นลงมาบัดนี้ เดี๋ยวเป็นอาการ 32 สรุปรวมแล้วแยกออกแล้วก็เลยธาตุสี่ ดิน น้ำ ไฟ ลม เนาะ เพิ่นคือเอาดิน น้ำ ไฟ ลม คือบ่แม่นดิน น้ำ ลม ไฟ คือสี่กุมาร แต่แท้ๆ เนาะ ตาสิน เอามางิ้วไปแลกเบิ่งบ่เจ้า เอาถ่านไปไว้ แลกเบิ่งโทรทัศน์ สี่กุมารเว้ย พลังวิรุณา นั่นแหละ นี่แหละ ดิน น้ำ ไฟ ลม แต่คนตายแล้วธาตุหยังดับก่อน เด้อ ไล่ขึ้นหลังเอาตั๊ว ยากหยัง ลมขาดแล้ว แม่นบ่ ลมดับก่อน ไฟดับสอง น้ำดับสาม ดินดับสี่ แม่นบ่ แต่ตอนเกิดเด้ ธาตุดินเกิดก่อน ธาตุดิน ธาตุน้ำ ธาตุไฟ ลม เข้าใจบ่ล่ะ ออกมาได้จั่งหายใจ ตะกี้แม่พาหาย เข้าใจบ่ล่ะ แล้วจั่งซั้นแหล้ว บาดตายนั่น ลมหายก่อนเนาะ จั่งซั้นแหละ ดิน น้ำ ไฟ ลม ลม ไฟ น้ำ ดิน ธาตุดินเป็นธาตุที่แข็งสุดกว่าหมู่ พอได้เบิ่งไว้ ส่วนที่แข็งที่สุดของร่างกายคือแข้ว เข้าใจบ่ ฟลูออไรด์มันเข้าไปในแข้วบ่ได้ดอก เขาขี้ตั๋วเบิดนั่นแหละ จักว่า บ่มีอิหยังซึมเข้าไปเฮ็ดให้แข้วแข็งแรงขึ้นได้ดอก มันก็เป็นปกติของมัน เขาขี้ตั๋ว ถ้าบรรเทาความปากเหม็นได้ก็แม่นอยู่ แต่มาเหม็นคือเก่านั่นแหละเนาะ นั่นแหละ เดี๋ยวนี้ออกจากหลักนี้ บอกยอดก่อนบัด เว้าเรื่องพระอรหันต์เด้นี่ คำว่าพระอรหันต์ก็คือ เอาอารมณ์เด้อ วัดเอา ผู้ใดเป็นอรหันต์ก็เลย ของเฮาบ่ได้เป็นอยู่แล้ว ด่ามาแม่กูด่าแม่งเบิดหั่นน่ะ สูนขึ้นเลย กูฆ่าคนพร้อม จั่งซั้นแล้ว ที่นี่พูดถึงการให้กำลังใจซึ่งกันและกัน คนเฮาเกิดมาบ่เคยทำผิดพลาด บ่มีจักอย่าง คำว่าบาปแปลว่าเร่าร้อนและกังวลภายในใจ คำว่าบาปเป็นจั่งซั้น บาปเกิดขึ้นจากการฆ่า เฮาก็เร่าร้อนกังวลใจ สำนึกผิด ถ้าคนมันมีความสำนึกผิด สติมันแยกแยะ อันใดเป็นบาป อันใดเป็นบุญโลดเด้ อันใดเป็นกุศล อันใดเป็นอกุศลโลดเด้ ฉะนั้นจึงบอกว่า บ่ว่าเฮาสิเกิดอยู่ในตระกูลใดก็ช่าง อาชีพใดก็ช่าง ก็สิเว้าลัดไว้อยู่อย่างหนึ่งก็ว่า เว้นไว้แต่อนันตริยกรรม นอกนั้นมีสิทธิ์บรรลุอรหันต์เบิดละ มีสิทธิ์บรรลุธรรมเบิด ก็ถึงโสดา สกิทาคา และอนาคาอรหันต์ได้ทั้งนั้นแหละ เว้นไว้แต่อนันตริยกรรม ฆ่าพระพุทธเจ้ามันบ่ได้ฆ่าดอก เฮาเดี๋ยวนี้ ถ้าเพิ่นมีร่างกายอยู่ อาจจะฆ่ามารดา ฆ่าแม่ บิดา ฆ่าพ่อ แต่ว่าฆ่าพระอรหันต์ และยุยงสงฆ์ให้แตกแยกความสามัคคีซึ่งกันและกัน ห้าอย่าง นอกนั้นได้ทั้งหมด สำหรับเรื่องผู้หญิงมีความผิดพลาดหลาย เพราะใจมันเร็วเนาะ ความอดทนมันน้อย แต่ว่าเรื่องในสมัยพุทธกาลเฮา โสเภณีเขาก็บรรลุอรหันต์บ่อึดเด้ล่ะ นางอัมพปาลี ปู้นแห่งแคว้นวัชชีพุ้นน่ะ ก็ยัง แต่ว่าเรื่องแท้งลูกแท้งหลายคักโพดดอก นี่ ถ้าคนนำมาคิดปุ๊บ สิเกิดความกังวลและเร่าร้อนเด้ ว่าบาป บางทีที่หลายคนว่า เป็นหาอยู่หากินบ่ขึ้น บ่ได้ดังใจ บ่มีคือเขา แล้วก็เสือกไปเชื่อหมอดูหมอเดาไปอีกว่า บางทีหมอเดามันก็ทำนายทายทัก มันเดาซื่อๆเด้ เจ้าคันเป็นอีหลี เจ้าคันไปสารภาพก็มี ผู้เป็นก็มีเด้ล่ะ ว่าแม่นเจ้าเฮ็ดแท้งลูกบ่ เจ้าคือทำมาหากินบ่ขึ้น ว่าเด้ ลืมตาเบิ่งลายมืออันนั้นอันนี้แล้วก็ว่า อันผู้เฮ็ดอีหลีคันสารภาพเด้ นั่น ข้อยว่าแล้ว ก็ว่าเขาแม่นเด้บัดนี้ ใน 100 คนมันสิบ่ถืกอยู่บ่ ว่าจัก 90 คน เนาะ บัดนี้เจ้าเขาไปสารภาพเอง บัดนี้ผู้บ่ถืกเด้ มันก็ฮู้ทันตัวว่ามันเดาเนาะ นั่นแหละ เพิ่นจึงให้พวกเฮาศึกษาธรรมเด้อ ว่าธรรมะ คนมีธรรมะบ่มีชีวิตตกต่ำดอก บ่ตกต่ำ คนที่เข้าถึงธรรมจริง พระพุทธเจ้าจริงๆ บ่ตกต่ำเด้อ มีทางออกทั้งเบิด ขนาดปัญหาของความเกิด ก็ยังแก้ได้บ่ให้เกิดแหม เนาะ สิภาษาหยังกับปัญหาชีวิตนี่นะ นั่นแหละ นางอัมพปาลีจังซี้ แล้วก็ยังพลาด แล้วยังมีลูกนำกันกับพระเจ้าพิมพิสารอยู่สองคนพุ้น จังซั่นแล้ว พระวิมละกับพระโกณฑัญญะ บ่แม่นโกณฑัญญะนี่เด้ คนละโกณฑัญญะเด้ ลูกพระเจ้าพิมพิสาร สิมีร่วมกันกับนางอัมพปาลี ผู้ที่สองก็มีอีกเด้ ลาวมักเที่ยวซ่องเด้ พ่อใหญ่อันนี้ เนาะ แหละ แต่ว่าพูดถึงนางอัมพปาลี มันบ่ได้คือในหนังเด้อ มันบ่ได้คือในซีรีส์ที่เฮาดูเด้ เข้าใจบ่ล่ะ รุ่นใหญ่รุ่นเฒ่าของพระพุทธเจ้าเฮาพุ้นเด้นั่นน่ะ อันนางอันนี้ แล้วก็ถ้าเว้าเรื่องวิธีการเกิดของอัมพปาลีนี่นะ เว้าแบบอภินิหาร ลาวเคยทำบุญมามาก ลาวอธิษฐานตัวเองเกิดแบบโอปปาติกะ เกิดอยู่ใต้ต้นหมากม่วง แล้วก็ใหญ่อยู่ในหมากม่วง จักว่าล่ะ ใหญ่อยู่ในต้นม่วงเอาเองล่ะ เกิดเป็นหญิงงามขึ้นมา ประชาชนชาวเมืองตลอดทั้งเจ้าฟ้ามหากษัตริย์แย่งชิงกัน เฮ็ดหยังบ่ได้ บัดนี้เลยมีผู้หนึ่งมาตัดสิน ก็สั่นให้เป็นของสาธารณะ แต่ว่าพวกเจ้าต้องมาจ้าง เกิดอยู่ในเมืองใด เกิดอยู่เมืองเวสาลีบ่ ก็ให้เป็นโสเภณีหญิงงามเมือง เอาไว้ต้อนรับเจ้าเมืองต่างๆ อยู่ในหั้นแหละนะ อันนี้เว้าเรื่องอภินิหารที่เขาเจ้าจดมาเนาะ เขาเว้าตามพระไตรปิฎก แต่ความเป็นจริงบ่ไปเกิดด้วยอภินิหารแบบนั้น ลาวถูกบังคับให้แต่งงาน หนีมาจากเมืองอีหยังบุ กุรุคละอีหยังบักไกลๆ พุ้น ลาวก็มานอนสลบไสลอยู่นี่แหละ ในใต้ต้นบักม่วง มานี่ก็ยังมาแย่งชิงกันอีกอยู่ จักว่าล่ะ ตะกี้ก็แย่งชิงกัน แต่ว่าพ่อแม่บังคับเอา บังคับให้ไปเอาคนที่พ่อแม่มัก ก็ลาวบ่มัก ลาวก็หนีมา เลยมานอนหลับสลบไสลอยู่นี่ ก็เป็นสาวใหญ่แล้วเว้ยบัดนี้เนาะ นั่นแหละ ก็เลยมาเกิดเหตุการณ์แบบนี้ บ่ต้องเอาละเอียดปานใดก็ได้ดอก สุดท้ายแล้วก็ได้เป็นโสเภณี เพราะบาปกรรมที่เพิ่นเคยเฮ็ดไว้นั่นแหละ เพิ่นเคยบังคับคนขายตัว ค้ามนุษย์ บังคับคนขายตัว แล้วก็เลยถูกบังคับแบบนี้ บ่อยากเป็นก็ได้เป็น นั่นแหละ แต่อุปนิสัยคนสิได้บรรลุธรรม แล้วก็ต้องใช้ชดใช้กรรม กรรมบางอย่างมันก็เป็นอโหสิกรรมดอก บ่เป็นการผูกต่อไป นี่แหละจั่งว่าถ้าเว้าเรื่องของกรรม มันก็คิดยากอยู่ว่าเฮ็ดจั่งใดคนสิเข้าใจ แต่ว่าพระพุทธเจ้าก็บอกว่ามันเป็นอจินไตย แงะให้จักหน่อยก็เอาล่ะ แงะคืองัวคือควาย คืออันอีซิงวิ่งน่ะ แงะ แงะ ได้ลูกสองลูกหยังก็ทุกข์เพราะมึงบาดนี่เนาะ นั่นแหละ แต่สุดท้ายแล้วลูกลาวเองก็บวชเด้ ทั้งสององค์นี่ พระวิมละกับโกณฑัญญะนี่ บ่แม่นพระอัญญาโกณฑัญญะเด้ บ่แม่นสูตรของวัปปะภัททิยะมหานามะอัสสชิ สุดท้ายแล้วกลับไปโปรดเอาแม่นะ จั่งซั่นแหละ จะมีอีกผู้หนึ่ง บาดนี้ พระเจ้าก็คือบรรลุอรหันต์เด้นี่ ในหนังสือหรือว่าในอันนั้นก็ ไอ้ซีรีส์เขาว่าเป็นอนาคามีแม่นบ่ เป็นอรหันต์เลย นั่นแหละ อีกผู้หนึ่งนางปทุมมาวดี หรือว่าอภัยมาตา ก็เป็นโสเภณีอยู่เมืองหนึ่งอีกเด้นี่ก็เลย พระเจ้าพิมพิสารได้ยินเขาซาลือว่าเป็นหญิงงาม ก็บังคับอำมาตย์นั่นแหละ พาเฮาไปจะน่าจะคืน เขาก็ขี่รถม้าลอยไปแล้ว ไปฮอดก็ได้ไปนอนนำเขา เสือกได้ลูกอีก มันก็เลย เพื่อพระอภัยกุมาร คนมีบุญไปเกิด ตามธรรมดาแล้วเขา ถ้าเป็นลูกผู้ชายออกมาปุ๊บ เขาสิหักคอถิ่ม เข้าใจบ่นี่ ในซ่องโสเภณีเขาสิฆ่าตายเลยเด้ เขาสิฆ่าถิ่มเลยเด้ ลาวไปพลาดแนวใดบ่ละ แต่โดยบุญของลาวเอง ถ้าเฮามีลูกนำกัน พระเจ้าพิมพิสารเว้าเลยว่า ให้เอากองแขนนี่ ปลอกแขนนี่ หรือธรรมรงค์กับแหวนนั่นแหละ ฝากไว้ ถ้าลูกใหญ่แล้ว ให้คนพาไปหาเด้อ นั่นแหละ พอจะออกจั่งซี้แล้วก็ มันนั่งหนีคน หนีเอาไปเลี้ยงบัด พออายุประมาณใดประมาณหนึ่งนี่แหละ ก็เลยเอานำมาหาพระเจ้าพิมพิสาร ก็ดีใจล่ะ เพราะว่าหยัง เพิ่นจำแหวนได้ จำปลอกแขนได้ นี่เขาเอิ้นหยังล่ะอันนี้เนาะ ว่าปลอกแขนซะ จั่งง่าย ดีใจก็เลยเลี้ยงไว้ จนใหญ่ขึ้น จุดหักเหก็คืออชาตศัตรูฆ่าพ่อนั่นแหละ จึงเกิดความสลดใจนี่ ของพระอภัยเด้นี่ บ่แม่นอภัยมณีเด้ อภัยกุมารน่ะนี่ ถ้าพระอภัยมณีต้องไปถามตาคอน กับนางผีเสื้อสมุทร สุดสาคร จั่งซั่นก็ บัดนั้นพญาพิเภกยักษา ดิซั่นเนาะ นั่นแหละ นี่คือจุดหักเห สุดท้ายแล้ว ลาวก็ออกบวช ลาวก็คิดถึงบุพกรรมที่ร่วมกันกับแม่ ลาวก็ไปเอาแม่ลาว แม่ลาวก็บวช แล้วก็บรรลุอรหันต์ นี่อีกผู้หนึ่ง อันในความหมายที่เว้าให้ฟังอยู่นี่ ธรรมะนี่บ่ได้เลือกชนชั้นวรรณะ อาชีพและสาขา แม้นเฮาสิเฮ็ดผิดบาปกระทำมาเพียงใดก็ช่าง แต่เมื่อเฮาเข้าถึงธรรมแล้ว หมายถึงเอาธรรมเป็นที่พึ่ง ทุกคนมีทางออกทั้งเบิด หมายถึงว่าสิ่งที่ล่วงมาแล้ว พลาดมาแล้ว อย่าไปคำนึงมา อดีตเป็นสิ่งที่ผ่านมาแล้ว มันแก้ไขบ่ได้ อนาคตก็ยังบ่ทันได้ถึง ก็จะไปคาดคะเนอิหยังเอากับมัน ให้อยู่ในปัจจุบันต่างหากนะ นั่นแหละ นี่พูดถึงพวกผู้หญิง ผู้หญิงมันปากไวใจเร็ว มันก็เลยต้องว่าเน้นๆ อันนี้แน่ อีกผู้หนึ่งก็นางอัฏฐกาสี อยู่อีกเมืองหนึ่ง อัฏฐกาสีอันนี้ เป็นคนงามคือกัน แต่ว่าหนีไปกับคนใช้ แต่ว่าความรักบ่สมหวัง เขาเลยเอิ้นหญิงแพศยา อาจสิหลง อาจสิลืมชื่ออยู่ก็ได้เด้อ อัฏฐกาสี ลาวเป็นคนงาม แต่ลาวหนีไป เพราะว่าลาวอาจจะเป็นคนที่มีสัมพันธไมตรีดี ไปเห็นผู้ใดก็ถาม เห็นผู้ใดก็ถาม ขนาดคนใช้ที่ลาวหนีนำไปก็ยังบอกว่า "อีแพทย์สยาเอ้ย" นะ นั่นแหละ สิกลับมาบ้านมาเมืองก็กลับมาบ่ได้ อยากอายคน แต่ทางลูกเศรษฐีและกษัตริย์ทางนั้น ก็อยากได้อยู่นะ เอาไปตกลงกันบ่ได้ ลาวก็เลยได้ต้องเป็นหญิงแพทย์สยาหั่นล่ะ อัฏฐกาสี แปลว่า ในเมื่อนั้น เงินที่เขาเก็บค่าเช่าต่างๆ เงินภาษี เก็บได้เท่าใดก็ซ่าง ค่าโตราคาของลาวก็เท่ากับค่าเก็บภาษีในมื้อนั้น เอิ้นว่าอัฏฐกาสี จั่งซั้น แต่ว่าเขาเอิ้นแต่แพทย์สยา หญิงแพทย์สยา นั่นแหละ ตะกี้ก็ สุดท้ายแล้วลาวก็ฟังธรรมของพระสาวกมาแหละ แต่มีมื้อหนึ่งที่ลาวเบื่อหน่ายในความถูกแย่งชิง และตัวเองลาวก็สำนึกได้ในหลายอย่าง ลาวก็เลยนึกถึงกับพระพุทธเจ้า เฮ็ดจั่งใดสิได้บวช แต่ว่าคนพวกนี้ห้อมไว้ คือบ่ยอมให้ลาวไปนะ คนแขกลาวเอง หรือว่าสิเป็นเศรษฐีหรือหยังก็แล้วแต่ บ่ให้ลาวไป กักขังลาวไว้ แต่ว่าลาวนึกถึงพุทธเจ้า นั่นแหละ จึงเอิ้นว่าหยังล่ะ ทูเรนะอุปสัมปทา เพิ่นบวชพิเศษ เป็นพระพุทธเจ้าบวชให้ บวชด้วยหมู่ทูต ทูเรนะอุปสัมปทา ทูตนั่นแหละ ทูเรนะก็เลยส่งทูตต่างๆ ส่งสมณะทูตมาเป็นทูต มาบวชให้ ว่าบุคคลผู้นี้ พระผู้มีพระภาคเจ้าตรัสไว้ว่า เธอจงเป็นภิกษุณีมาเถิด จักว่านี่ ธรรมอันเรากล่าวดีแล้ว นี่ ก็เลยได้บวช แต่ว่าบ่แม่นบวชต่อหน้าพุทธเจ้า ทางพุทธเจ้าเป็นผู้สั่งให้ทูตพวกนี้ บวชแล้วก็เอาขึ้นรถหนี เพราะว่าสิหนีออกจากพวกนี้ จากมัน เดี๋ยวหนีออกจากพวกล้อม ด้วยอาศัยอำนาจของพระพุทธเจ้า ที่ว่าคนเคารพนับถือหลายแล้วเนาะ ผู้ใดก็เลยต้องยอม แล้วก็โกนหัวโกนหยังใส่ผ้ากาสาวพัสตร์ขึ้นรถหนีจัก ขึ้นรถพวกทูตที่ส่งมานั่นแหละ พวกที่เป็นเสนาอามาตย์อยู่ในราชคฤห์พุ้นละมาเอา พระเจ้าพิมพิสารหรือหมู่นั่นแหละ ส่งทูตมาเอานะ กับสมณะ อันนี้แบบสมณะอยู่หั่นก็มีแล้วล่ะ แต่ว่าใช้นักการทูตนี่นะบวชให้นะ แต่ว่าบวชโดยพระพุทธเจ้าบอกนะ ได้เอิ้นว่าทูเตนะอุปสัมปทา นี่ก็บวชพิเศษ อันนี้ก็อีกเรื่องหนึ่ง แต่ว่าเรื่องอดีตของลาวเอง ในสมัยกาลครั้งหนึ่งเพิ่นเคยบวชเป็นภิกษุณีรวมกันกับหมู่เพิ่นเป็นอรหันต์ หมู่เป็นอรหันต์ แต่ว่าเจ้าของบ่เป็น ได้ประมาทพลาดพลั้ง จงใจเจตนา เพราะลาภสักการะมันเกิดกับผู้เป็นอรหันต์หลายกว่า ด้วยความอิจฉา เลยด่าภิกขุณีอรหันต์องค์นั้น ในสมัยของพระพุทธเจ้ากัสสปะเรื่องนั้น อีแพทย์สยาเอ้ย อีเสแสร้งเก่งธรรม อีแพทย์สยา อีมารยา กรรมอันนั้นแหละ เฮ็ดให้เวียนว่ายตายเกิดหลายๆ อย่าง หนึ่งพุทธันดร หมายถึงแค่พุทธเจ้ากัสสปะมหาพระโคตมะ เรียกพุทธันดร ใช่ไหม ตกนรกอยู่ นั่นแหละ จั่งมาเกิด แล้วก็สุดท้ายมาเป็นหญิงแพทย์สยาตามเขาว่านะ จั่งว่าเว้าถึงว่าอีกอย่างหนึ่งคือว่า เฮาบ่ควรประมาท ไปดูถูก ไปเหยียดหยาม หรือไปเปรียบเทียบหยังกับไผดอกเนาะ สิไปว่าหยังกับผู้ทรงศีลทรงธรรม หรือว่าผู้บริสุทธิ์ บริสุทธิ์หมายถึงอรหันต์ ผู้หลุดพ้นไปแล้วจั่งซี้นะ ที่หลวงปู่มั่นเพิ่นให้คติเตือนใจพวกเฮาไว้นะ การตำหนิติเตือนบุคคลผู้อื่น แม้บุคคลผู้นั้นจะผิดจริงก็ตามนะ ก็เป็นการแส่หาเรื่องกังวลและเร่าร้อนเข้าสู่หัวใจของตัวเองดีๆ นี่เองนะ บ่ผิดเด้ ก็สิไปว่าหยังฮอดพุ้น ตั้งแต่ผิดกับหมามันก็ตกนรกอยู่แหมเนาะ ลองสูนให้หมา โมโหให้หมานี่ เอา อันหยังพาตก อารมณ์เฮานี่เด้เนาะ มดแดงกัดตวด โอ้ย แม่ก็ย่องมันอยู่ว่าซั่น เสือกใจขาดตายตอนนั้นนะ แม่งไปนรกเลยเด้น สิกล่าวไปหยังกับบุคคลผู้อื่น ผู้มีกาสายะ ผ้ากาสายะ ผ้ากาสาวพัสตร์ ผ้าเหลือง นี่แหละ ฉะนั้นเฮาเห็นหยังก็ซ่าง คนผู้นี้สิเป็นพระอรหันต์เว้ย ก็แล้วเด้ล่ะเนาะ เฮ็ดจั่งใดเขาก็รักษามาอยู่ ก็แล้วไป บ่ต้องคิดหยังมากดอก เข้าใจว่าเขาเป็นอรหันต์แล้วก็แล้วดอกเนาะ เพื่อความสบายของเจ้าของเด้อนี่ บ่ให้ผู้อื่นสบายเด้ นั่นแหละวิธี นั่นแหละ หลายอย่าง ที่พวกเฮาบ่ทันได้เข้าใจ ว่าผิดกับเจ้าของก็ยังตกนรกแหม สิไปว่าหยังก็ไปผิดผู้อื่นเนาะ เป็นจั่งใดเอาผิดกับเจ้าของ เจ้าของบ่เฮ็ดได้ บ่ได้ดังใจเจ้าของ มันยังสูนโมโหให้เจ้าของเนาะ ตัดไม้ผิด ทีแรกว่ามันถืกเลื่อยมา มาฟันมุนถิ่มซ้ำก็มีแหมเนาะ จั่งซั้นแล้ว สูนให้เจ้าของ ก็ยังตกนรก สิไปว่าหยังกับผู้อื่น สิเป็นคู่กรณี มีคู่อาฆาต นั่นแหละ เรื่องโสเภณี หมายถึงว่า จึงบอกว่าคำว่าธรรมะนี่บ่ได้เกี่ยวกับเชื้อชาติศาสนา บ่ได้เกี่ยวกับชนชั้นและวรรณะ เพราะว่าเจ้าจะเกิดในตระกูลคนจน หรือตระกูลคนรวย ยาจก มนุษย์ ขอทาน หยังก็แล้วแต่ เรียนจบบ่เรียนจบก็ซ่าง เรียนหนังสือสูงหรือบ่สูงก็ซ่าง ถ้าเข้าถึงความจริงอันประเสริฐสูงสุดนี่ พ้นจากความเกิดเสมอกัน จึงบอกว่าวิมุตติก็เสมอด้วยวิมุตตินั่นแหละ นั่นแหละ เว้าเรื่องนางสิริมา อันนี้ นางสิริมา สิริมาก็เกิดในซ่องโสเภณีนั่นแหละ แต่ว่าล่ะ แล้วแม้กระทั่ง อิหยังอะ หมอชีวกนี่ ก็เกิดในซ่องคือกันเด้ แต่ว่าพระอภัยกุมารเอาไปเลี้ยงไว้ซื่อๆ เด้ ว่าธรรมดาแล้วผู้ชายเกิดในหั้นเขาสิฆ่าเลย เรียกว่า แต่ว่าผู้สิบรรลุธรรมเนี่ย มีแนวปกป้องไว้คือเก่า ที่เฮาเว้าพอขังๆ แน่ มัคคสิทธิฌานนั่นล่ะ ก็บุญเจ้าของเองเฮ็ดไว้นั่นแหละ เฮาเว้าง่ายๆ จั่งซี้ นั่นแหละ บุญหรือบุญญาฤทธิ์ หนทาง คนที่ได้ถึงธรรม เฮ็ดจั่งใดมันก็บ่ตายดอก นั่นแหละ นางสิริมาลาวก็ไปเฮ็ดผิดหลายเติบอยู่นี่ล่ะเนาะ ก็ถือว่าเรื่องเฮ็ดผิด นี่พูดถึงว่า ตั้งแต่ลาวมีค่าแพงกว่าหมู่กับพวกกันรุ่นพี่สำเร็จนั่น จักว่าล่ะ อยู่เมืองราชคฤห์อันนี้ เนี่ย จนค่าตัวแพงเด้ จนถึงสุดท้ายก็ขนาดว่าลาวก็ไปเฮ็ดกับนางอุตราอีก แม่นบ่ซั่น ทั้งไปสาดน้ำร้อนใส่นางอุตราอีก ทั้งแท้งตัวของเองก็ โอ้ย เยอะแยะ แม่ก็ยังบรรลุได้ นี่ให้แนวทาง ให้กำลังใจแต่ละคนว่า มันมีหลายอยู่ดอก อีกผู้หนึ่งก็นางวิมลา นางวิมลา หมายถึงโสเภณีเด้นี่ นางวิมาลา นี่แหละ ผู้หนึ่ง เกิดในซ่อง อันนี้ก็เลย เกิดในซ่องเลย จั่งซี้ มาพูดถึงผู้หญิงเลยว่าต้องน้อยใจดอก เจ้าจะอาชีพหยังก็ซ่าง อาชีพที่คนดูถูก ก็เลยเอาสิ่งที่ว่าคนดูถูก บางอย่างมันก็เป็นกรรมที่เจ้าของเฮ็ดไว้ บ่มีผู้ใดตั้งใจอยากเป็นเนาะ อาชีพบางอย่างหรือการกระทำบางอย่างก็เป็นการชดใช้ผลกรรมที่เจ้าของเฮ็ดมาเด้ นั่นแหละ พวกผู้ชายก็จะฆ่าคนละไปทั้งหลาย ว่าบ่ต้องน้อยอกน้อยใจอิหยัง แม่นเฮาสิเคยฆ่าคนละ มีคดีมา มีนั่นนี่มาก็ช่างเถอะ เว้าหังหลายตั๊ว บัดนี้พวกผู้ชายเนาะ พวกผู้ชายบวชหลายกว่าผู้หญิงอยู่แล้วแหม เพราะว่าผู้หญิงนั่นแหละ ยังว่านั่นแหละ เรื่องมาก แล้วก็มากเรื่อง เยอะ พวกนี้เนาะ ฟาดมันละถิ่มโลดเท่านั้นแหละ มันจะง่าย มันเรื่องมาก จั่งนะ พวกผู้ชายทั้งหลาย บวชทีละ 500 500 มันก็มีแหมเนาะ ลูกศิษย์พระสังกิจจะสามเณรมัน โจรเนี่ยมันไปปล้นมาคักๆ เด้นั่นน่ะ บอกพระคุณเจ้าสามเณร ช่วยผู้ข้าแหน่ มันก็ยังบังให้ ได้ยินฟังธรรมแล้วก็ยังเปลี่ยนใจใหม่ได้ บวชแล้วบรรลุอรหันต์ได้ตั้ง 500 โจรที่เข้าไปปล้นนางสากิยานี พู้น อยู่แคว้นอวันตี อุเชนีพุ้นก็พอแฮงแล้ว ก็เป็นอีก 500 ไปปล้นเขาคักๆ แต่ว่านางอันสากิยานีอันนั้นน่ะ แล้วกันเป็น เอ้า โจรสิมาลักทรัพย์บ่ บอกคนใช้ โจรนั่นน่ะ เขาก็เอาแต่ของที่เขาพอใจเท่านั้นแหละ เขาบ่เอาเฮือนเฮาไปดอก ข้าวเขาก็บ่เอาดอก อันอื่นๆ เขาบ่เอาดอก มันหนัก เขาเอาแต่เงินกับทอง ให้เขาเอาโลด เซาอย่าเว้า อย่ามารบกวนการฟังธรรม แต่ว่าการที่ได้ฟังธรรมนี่มีค่ายิ่งกว่าทอง โจรสะลึกอึกอักเข้ามา เห็นบ่ สำนึก สะลึกนั่นน่ะ สะลึกแปลว่าสำนึก ก็อึกอัก จักว่าสะลึก มันเป็นภาษาเก่า ภาษาเก่าโบราณ เดี๋ยวมันสะลึก สำนึกได้ นั่นแหละ จั่งเอาไปคืน มาขอโทษ เพิ่นก็จัดพิธีให้บวชตั๊ว บรรลุเฉยเลยล่ะ ก็เลย อุเชนี อวันตี จั่งซั้นก็มีนี่ พวกอาจเป็นพวกผู้ชาย ส่วนมากก็ไปทางนี้ละ ทางนักเลง นักเลงขี้หมาดอก เนาะ นั่นแหละ ส่วนองคุลิมาลมันเด้ซั่น บัดนี้บ่แม่นนักเลงก็ซ่าง คือสันตติอำมาตย์ก็ยังบรรลุ แม่นบ่ล่ะ ฆ่าคนเป็นแสนกว่าเด้นั่นน่ะ เป็นจั่งซั้น อีกอย่างหนึ่งอะ ไผล่ะ โจรฆ่าโจร ประวัติโจรฆ่าโจรก็มันธรรมดาเด้ เป็นตาซัง ตาซังเด้ ฟังธรรมจากพระสารีบุตรก็ยังบรรลุอนาคามีว่าซั่น บ่แม่นอรหันต์เลย นั่นแหละ ประวัติของโจรฆ่าโจร นายโจรฆาต นายโจรฆ่าโจร ตั้งแต่อันไปจุติในท้องแม่นี่ก็ไปหาอันขอทานไสก็บ่ได้กิน มันเป็นจั่งซั้น จนว่าใหญ่ขึ้นส่ำใดส่ำหนึ่งนี่แหละ แต่ว่าก็บ่ตายเด้ หิวก็หิวอยู่หั่น มันค่อยใหญ่ไปเอาเองนั่นแหละ กินดินกินหยังแหน่ ลักของเขากินมาเรื่อยๆ แม่ซังหลายก็เอากระโปงให้อันหนึ่งก็พาไปขอเอาเอง แต่ว่าก็ลักกินไปเรื่อย ลักกินไปเรื่อยนั่นล่ะ มื้อโจรฆ่าโจรเกิดก็ โอ้ย หอกดาบเหลาแหลมเกิดไฟพุ้นเด้ ธรรมดาบ่ นั่นแหละ โจรฆ่าโจร เขาไปขออยู่นำไผ เขาก็บ่เอา เพราะคนผู้นี้เป็นตัวการกณี ขนาดโจรยังบ่เอาแหม แต่ว่าอาศัยความเพียรพยายามที่เลียแข้งเลียขา เลขาโจร เลขาหัวหน้าโจร จนเอาไปเอามาแล้ว เห็นบ่ สุดท้ายมันได้ฆ่าแต่พวกโจรนำกัน นั่นแหละ แต่นั้นอิหยังกะซ่างเถอะพวกเฮา เจ้าสิใหญ่มียศถาบรรดาศักดิ์ เป็นเจ้าฟ้ามหากษัตริย์ เพียงใดกะซ่าง เกิดแก่เจ็บตายเสมอกัน เจ้าสิเป็นเสนาบดีอำมาตย์ปุโรหิตาจารย์ เกิดแก่เจ็บตายเสมอกัน ชาวไร่ชาวนา เจ้าสิมีอาชีพข้าราชการหยังกะซ่าง เกิดแก่เจ็บตายเสมอกัน กระทำกรรมสิ่งใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป เรียกว่าบ่มีการหลีกเลี่ยงงดเว้น นักกฎหมายก็บ่เห็นว่าออกกฎหมายห้ามแก่ ห้ามเจ็บ ห้ามตาย ห้ามป่วย บ่มีเนาะ แม้กระทั่งว่าห้ามยิงไม่เข้าก็บ่มี นักกฎหมาย แล้วบ่มีอิหยัง บ่มีอำนาจใดสิมาบังคับข่มเหงความจริง อำนาจธรรมได้ นั่นแหละ บ่มี จั่งว่า ถ้าพวกเฮาเห็นตามความเป็นจริงนี่นะ เฮาสิหนีบ่พ้นภัยธรรมชาติ ความจริงของสัตว์ทั้งหลายที่เกิดขึ้นแล้ว ชาตะแปลว่าเกิด ภัยนี่คืออันตราย ธรรมชาติคือความจริงของสัตว์ทั้งหลายที่เกิด ที่จะหนีไม่พ้น เกิดแล้วต้องแก่ ต้องเจ็บปวดป่วยนี่ และต้องตายเสมอกัน บ่เลือกเจ้าฟ้ามหากษัตริย์ บ่เลือกยาจกบริโภคขอทานนะ บ่เลือกแม้กระทั่งสัตว์เดรัจฉาน เสมอกันเบิดเลย นี่แหละจึงบอกว่าธรรมะนี่เป็นของทุกๆ คน ดวงตาของโลกได้เกิดขึ้นแล้ว คือคำสอนพระพุทธเจ้า จะเอาความจริงที่มีอยู่แล้วได้มาสอน เพิ่นบ่ได้เป็นผู้ไปแต่งมันขึ้นมาเด้ เพิ่นบ่ได้เป็นผู้สร้าง เพิ่นบ่ได้เป็นผู้ดันดาร แต่ว่าเพิ่นไปค้นพบซื่อๆ แล้วก็นำมา แล้วเอิ้นพุทธเจ้า เจ้าแห่งผู้รู้ ผู้รู้หลายกว่าหมู่ รู้ก่อนหมู่ ที่จริงมันมีอยู่แล้วนะ แล้วก็ผู้ใดสามารถที่สิรู้เท่าทันจิตของเจ้าของเอง ก็พ้นได้เสมอกัน ท่อกันเด้กับพระพุทธเจ้าบัดนี้ เข้าใจบ่ล่ะ แล้วเข้าไปสู่วิมุตติ คือความหลุดพ้น เห็นสิ่งทั้งหลายทั้งปวง เกิดดับเป็นธรรมดา แตกดับเป็นธรรมดา บ่ควรยึดมั่นถือมั่นแล้ว มันเป็นจั่งซั้นของมันแล้ว ก็ท่อกันนั่นแหละ เหมือนกับว่าอยู่ในสถานที่เดียวกันกับพุทธเจ้า นี่เป็นแค่คำเทียบนะ ฝรั่งอังกฤษมาฝึกก็ได้คือกัน เนาะ นิโกรมาฝึกก็ได้คือกัน เพราะว่าธรรมะเป็นธรรมชาติที่ทุกคนสามารถเข้าถึงได้ แต่ต้องด้วยตัวเอง ครับผม ด้วยตัวเองเด้ มีไผเห็นไผได้ก็แล้วกันนะ ฉะนั้นหลักการปฏิบัติของเฮา อย่าหนีจากกายเวทนาจิตธรรม อย่าหนีจากจิตเวทนากาย กายเวทนาจิต เฮาสิเห็นความจริง ธรรมคือความจริง ย่นย่อเอาเข้ามาความจริงของกายเจ้าของเอง เกิดแล้วต้องแก่ต้องเจ็บต้องตายนี่ ความจริงทั้งนอกกับความจริงกายผู้อื่นซื่อๆนะ แม่นบ่ล่ะ แล้ว แต่ผู้ใดยังคิดนึก อยากได้นั่นอยากเป็นนี่แบบนั้นแบบนี้อยู่ มันก็ไปเกิดใหม่นั่นแหละเนาะ เดี๋ยวนี้ออกจากนี่นะ อันใดที่บ่เป็นสิ่งที่เพิ่นสอนเพื่อให้พ้นได้ อย่าไปเอา นั่นแหละ หรือนักปฏิบัติ พระเจ้าสิอยู่ไสก็ซ่าง สิอยู่ในวัดนี่ก็ตาม สิเดินตามป่าตามดงตามเขาในถ้ำก็ซ่าง ถ้าเจ้าหนีออกจากกายเมื่อไหร่ ความคิดออกจากความรู้สึกในลมหายใจเข้าและออกเมื่อไหร่ ท่านก็ย้ายที่ทุกข์เมื่อนั้น ย้ายภพเมื่อนั้น เกิดในภพใหม่เมื่อนั้น เหลือแต่ว่าเมื่อไหร่จิตจะออกจากร่างซื่อเด้ พระเจ้าคิดออก ความรู้สึกเจ้าต้องไปอยู่นำสิ่งที่เจ้าคิด จักเข้าใจบ่เดี๋ยวนี้เนาะ ผู้ใดก็เคยมีบ้านตั๊ว คิดถึงบ้านลองเบิ่งดูนั่น แต่คิดถึงบ้านปุ๊บ นี่แหม จิตคือผู้สั่งสม และทุกอย่างรวมในจิตแล้ว ความทรงจำของเฮาเอง ความรู้สึกก็อยู่ในจิตนี่ จิตกับผู้รู้ ผู้รู้กับจิตอันเดียวกันนั่นแหละ ก็เลยว่าความรู้สึกซะ ความรู้สึกอันเกิดจากตา จากหู จากหูดัง จมูก ลิ้น กาย ใจนั่นแหละ เลยเอิ้นว่าความรู้สึก จิต ใจ ความรู้สึกอันเดียวกันนั่นแหละ ว่าบ่เป็นตาสะออนหยังจักอย่างดอก พวกเฮาหากินซ้ำตาย เข้าใจบ่นี่ จักสิเป็นหยังก็เป็นไปตายนั่นแหละ ดีบ่ดีตายก่อนสิเกษียณซ้ำเนาะ เพราะว่าความตายมันบ่เลือกหนุ่มหรือแก่เด้ ที่แน่ๆต้องตายเนาะ นะ เอา สมาทาน